పాలు పిండే విధానం ఏదైనా ఉంటుందా, ఎట్లా ఎవరైనా పిండొచ్చా? ట్రైనింగ్ కావాలి, ట్రైనింగ్ ఉండాలి కదా. ఎగ్జామ్ రాదు. ఓకే ఓకే. ఇట్లా నీకన్నా రాదు, నీకు వస్తుందా? రాదు. ట్రైనింగ్ కావాలి ఇంగిట్లా. ఓకే, అంటే దాని విధానం తెలిసి ఉండాలి. మీరే పిండుతారా ఈ అన్ని గేదెలు? నేనే ఇంత. అంటే పాలు పిండేటప్పుడు ఇట్లా నీళ్ళు తడి చేయాలనా? తడి చేస్తే సాఫ్ వస్తుంది. సాఫ్ వస్తుంది, గట్టిగా ఉంటుంది కదా, అట్నే తొడి గట్టిగా ఉంటుంది. ఓకే ఓకే. సన్నులో ఫ్రీ అవుతాయి. ఓకే, దుమ్ముకి మంతా పోతుంది. 4 అట్లనే అనాలి. 4 అంటే దుడ్డే చనిపోయింది దీనికి. అంటే దుడ్డేకిన మినిమం కడుగుతాం, ఎట్లా కడిగి పిండరా కడగాలి, కడితేనే ఫ్రెష్ వస్తాయి కదా. అదే ఏంటంటే దుమ్ములు అంతే కదా. అవునవును, దుమ్మనే ఉంటుంది, కడుగుతాం. బకెట్ 4 లీటర్లనా? బకెట్ 5 లీటర్లు. 5 లీటర్లా? Piano. చాలా సౌండ్ వస్తుంది.
బండికాడ నా ఛానల్ని ఇంతవరకు మీరు సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. మీకు ఇంకా ఎలాంటి వీడియోస్ కావాలో కామెంట్ బాక్స్లో తెలపండి.